chết chứ nè. Cái tha, ơ, mà chưa bỏ lót, nơi này, thôi như ra, hót, ơ, chết mệt mệt chân tê, mau cầm để trả lại, trả lại. ខ្មែរមានសិទ្ធិជាតិជាខ្មែរខ្មែរអាយុចាប់ពីដល់8ឆ្នាំឡើងទៅខ្មែរមានសិទ្ធិបោះឆ្នោតខ្មែរមកចាស់ចិត្តមកចាស់នេះគឺគ្រប់គ្រង